บ่เปิดติ เปิดเสียงขึ้นนำ เลย แอดมินน้อย บ่แม่นแอดมินเด้ แอดเหม็น เว้าเรื่องการกำเนิดของโลก โลกนี่เกิดดับมานับประมาณบ่ได้แล้วเด้อ เห็นบ่ที่เฮาท่องไอ้บทสวดมนต์ต่างๆ สัมพุทเท อัฏฐวีสัญจะ ทวาทสัญจะ สหัสสเก นี่เห็นบ่ ปัญจะสตสหัสสานิ นะมามิ ศิรสา อะหัง ขอความเคารพนอบน้อมของข้าพเจ้าถึงแด่พระพุทธเจ้า เท่าใดล่ะ ปัญจะแปลว่าห้า 5,800,000 พระองค์ คิดเบิ่งนะ บทที่สองวางได้บัดนี้นะ อัฏฐวีสัญจะ ทวาทสัญจะ 8,900,000 พระองค์ เห็นบ่ จังซี่แล้ว คิดเบิ่งนี่นะ สุดนั่นก็ 5 ล้าน สุดนี้มาแปด เอาสุดนี้มาเท่าใดมัน มาเก้าโกฏิพระองค์ คิดเบิ่งดีๆ ว่าโลกนี้เกิดดับมาขนาดใดแล้ว ภาษาหยังกับพวกเฮาชีวิตน้อยๆ นี่นะ โดยเฉพาะหลวงพ่อนี่เว้าเรื่องส่วนตัว 3,584,392 พระองค์ นี่เอาเฉพาะที่ว่าได้บวชแบบเอหิภิกขุอุปสัมปทา บวชโดยพระโอษฐ์จากปากพระพุทธเจ้าตรงๆ พวกผ้ากาสาวพัสตร์ต่างๆ ลอยมาโดยอากาศ มันธรรมดาบ่ นี่เรื่องส่วนตัวอันนี้ 3,584,392 พระพุทธเจ้า มีพระพุทธเจ้าโคดมเฮานี่ ยังบ่ได้นับใส่เด้ เพราะว่าบ่ได้บวชโดยพระโอษฐ์พระปาก รู้จักบ่นี่ ยังบ่ได้นับใส่เด้นี่ จังซั่นแล้ว สิไปเว้าหยังเท่าใดโกฏิพระองค์เมื่อกี้นี่ เท่าใด 5,900,000 แม่นบ่ เนี่ย แปลเอาเบิ่งนี่ล่ะเว้ย แล้วคิดเบิ่งว่าโลกนี่มันเกิดมันดับมาเท่าใดแล้ว บ่ทันได้เว้าเรื่องคนดับคนเกิด บ่ทันได้เว้าเรื่องตัวเฮาเองที่ว่าเกิดดับเท่าใดเด้ เว้าเรื่องมันไกล เว้าเรื่องไกลก่อน เดี๋ยวจั่งย้อนเข้ามาหาเรื่องใกล้เฮาเอง ทุเล ทุเลวา หมายถึงว่านี่คือเรื่องที่มันไกล เรียกว่ายาวนานมาแล้ว สันติเกวา บัดนี้จั่งเว้าเรื่องใกล้ๆ เฮาเอง ฉะนั้นว่าพวกเฮาอย่าประมาทไป พระพุทธเจ้าองค์นั้นองค์นี้ คือบัดนี้พวกเฮาท่องมาเนี่ย เอานี่ หลายคนยังบ่เข้าใจ เข้าใจคิดว่ามีพระพุทธเจ้าโคดมผู้เดียว ก็ยังบ่แม่นเนี่ย เห็นบ่ล่ะ จังซี่แล้ว บัดนี้ในภัทรกัปนี่มีพระพุทธเจ้าห้าองค์ นี่ห้าองค์ พระกกุสันโธ พระโกณกมัสสะ พระกัสสปะ แล้วก็พระโคตมะเฮาเองนี่ เรื่องใกล้เฮานี่ ส่ำนี้พวกเฮาก็ยังคิดบ่ออก คิดว่าก่อนหน้านั้นบ่มีบ่ ก็นี่แหละที่เว้ามาก่อนแล้ว เห็นบ่ เท่าใดล้านพระองค์ เฮาเริ่มตั้งต้นได้เห็นพุทธเจ้า ได้เข้าสู่สัมมาทิฏฐิกับพระพุทธเจ้า โมลีมิ่งรัตนโมลีสัมมาสัมพุทธเจ้า เคยได้ยินบ่ล่ะ พระโมลีมิ่งรัตนโมลี นั่น อันนั้นนับหนึ่งมาแต่พุ้นล่ะ จึงเป็น 3 ล้านกว่าองค์ คิดเบิ่งเอา นี่เว้าเรื่องที่บ่สมควรคิดซ้ำ แล้วก็บ่สมควรเว้าซ้ำ พวกเฮาสิมาเข้าใจแบบนี้ซ้ำ แต่ว่าเว้าเพื่อให้เกิดความสะเทือนใจแหน่ ให้ระลึกเบิ่งแหน่ ประกอบกับคำเว้าของพุทธเจ้าที่ว่าตัณหาหาต้นไม่ได้ พวกเฮาเริ่มต้นมีความอยากมาแต่ยามใด บัดนี้หาที่สุดของตัณหาคือความอยากบ่มีเด้ หาต้นไม่ได้ หาปลายไม่มี จักว่าล่ะ พระพุทธเจ้า ถือว่าขนาดว่าสัพพัญญุตญาณเนาะ ยังรู้ทุกอย่าง บัดนี้เพิ่นเริ่ม เรียกว่าเพิ่นใส่อตีตสังสญาณของเพิ่นว่า เอ เฮานี่เกิดมาเริ่มแต่ยามใดน้อ เฮามีตัณหา เฮามีความอยากเริ่มตรงใดแน่ เพิ่นระลึกคืนหลังแหม ยาวไกลไป หาหม่องใดก็บ่ได้ หาหม่องใดก็บ่เห็นต้นมันแหม โอ้ย เซาหาดีกว่า นั่น เลยบ่หาอีก หาต้นไม่ได้ คือเริ่มต้นตรงไหนเนาะ ที่เฮาเกิดมาใหม่นี่ เนี่ย หาต้นไม่ได้ บัดนี้ แล้วก็หาที่สุดแห่งตัณหาของหมู่สัตว์เด้ เพิ่นสุดแล้วเด้ บัดนี้ เพิ่นหาที่สุด หาปลาย เพิ่นจึงว่าตัณหานั้นหาต้นไม่ได้ หาปลายไม่มี บัดนี้เรื่องใกล้ของเฮาเอง เมื่อเฮารู้หนทางในการดับทุกข์ในการเวียนว่ายตายเกิดแล้ว เฮาคือบ่เฮ็ดเอานะ จั่งซี้แหล้ว ที่พวกเฮาท่องอยู่นี่ เอาพุทธเจ้า 28 พระองค์เนาะ แล้วหลวงพ่อตื่มเอาเด้ โมลีมิ่งรัตนโมลีเนี่ย เห็นบ่นี่ ตื่มเอาเด้ พระพุทธะมื้อนี้ตื่มเอาเองเด้ เอาระลึกถึงบุญคุณเพิ่น ยังว่านั่นแหละ พุทธสิกขีสัมมาสัมพุทธปัทโม หมายถึง เรียกว่าเป็นองค์ต้นที่เราได้มีความปรารถนาอันเป็นสัมมาทิฏฐิซื่อเด้ จั่งมาเป็นโมลีมิ่งรัตนโมลี อรหันตสัมมาสัมพุทโธ เห็นบ่ล่ะ พุทธพุทธะอรหันตสัมมาสัมพุทโธ เห็นบ่นี่ แล้วจั่งไล่มาบัดนี้ ตัณหังกโร มหาวีโร เมธังกโร มหายโส สนังกโร โลกัตโต ติวังกโร จุติโร โกณฑัญโญ ชนะปาโมโค มังคโล ปุสสะโส สุมโน สุมโน ธีโร ไล่มาฮอดโคตโม สักยะปุงคโว พี้ นะ 24 25 พระองค์เด้บัดนี้ เข้าใจบ่ล่ะ นี่แค่ 25 พระองค์นี่ พวกเจ้าว่ามันเท่าใดแล้วนี่ นี่ 25 พระองค์ จักอสงไขย นี่แค่ 25 เด้ ที่เล่าไล่ขึ้นไปมันเท่าใดเด้อนะ ที่เว้าขึ้นหลังว่า 3,500,000 ก็จักเท่าใดอสงไขยเด้อ อันนี้หมายถึงว่าแค่ได้เกิดมาพบพระพุทธเจ้าองค์นั้นเด้ ไอ้ 3,500,000 นี่ แต่สิว่า 80 อสงไขยก็ว่าได้ จักว่านี่ เฉพาะที่มาเกิดพ้อพระพุทธเจ้า อันที่อยู่ในมหาอเวจีนั่นน่ะ มันต่างหาก เข้าใจว่านี่ ที่อยู่ในมหาอเวจีก็ต่างหาก ที่อยู่ในเปรตก็ต่างหาก ที่อยู่ในเดรัจฉานก็ต่างหาก ที่อยู่ในหมู่พรหมหรืออรูปภพมันก็ต่างหาก โอ้ ธรรมดาติ ได้นับประมาณบ่ได้ มันต่างหาก ที่อยู่ในเดรัจฉานก็นับประมาณบ่ได้เด้นั่นน่ะ อุ้ย จักสิเป็นหยังแหละ เป็นกบเป็นเขียด เป็นงูเป็นปลา เป็นแมงกีนูนอยู่พอส่ำนั้น เป็นเหียดเป็นหยังมีเบิด เป็นเหียดเป็นเหา อยากบ่ล่ะ เป็นสังเสชะต่างๆ บ่ทันได้มีชื่อตั้ง มันยังอยู่เด้ แต่ซุมื้อนี้ก็เลย สายพันธุ์ใหม่ บ่แม่นใหม่ มันดึกดำบรรพ์ เยอะ นั่นแหละ ให้คิดแค่นี้นะ บัดนี้ภัทรกัปนี้ มีพุทธเจ้าห้าพระองค์นะ บางคนบ่ทันรู้จักซ้ำเด้ มีพุทธเจ้าห้าพระองค์ ตั้งแต่เริ่มอคัญญะ เมื่อโลกสูญสิ้นไปแล้ว และกำเนิดกลับใหม่โลกใหม่ นี่ ก็เลยเริ่มต้นมาจากพระพุทธเจ้ากกุสันโธ นั่นแหละ ที่เว้าว่าสัตว์มันมีความเกิดขึ้นมาแบบใด มันก็เกิดขึ้นมาเองของมันนั่นแหละ บ่มีพระเจ้าแต่งขึ้นมาเด้ จั่งซั้นแล้ว ผู้ใดเริ่มต้นพวกเรา อันนี้เว้าแค่มาลัดเอาเด้ มันสิไปเว้าต้นบ่ได้ มันหาต้นบ่ได้ เลยมาเว้าลัดเอา เฉพาะภัทรกัปนี้ โลกกำเนิดแบบนี้ มีมวลดินแบบนี้ สัตว์ทั้งหลายอันเป็นทิพย์ คือเทวดานี่ ลอยไปลอยมา มาเห็นมวลดินอยู่ในน้ำ ก็มากินนี่ ตัณหามีแล้ว เห็นบ่ เลยว่าเริ่มต้นเอาอยู่นี่ให้ซื่อๆเด้ ที่จริงมันมีก่อนนั้นอีก โลกนี่เกิดดับ เกิดดับ เกิดดับ นี่นับประมาณบ่ได้หรอกเด้นี่ เป็นอจินไตย นี่เว้าเรื่องอจินไตย เป็นสิ่งที่ไม่สมควรคิดที่จะหาเหตุผลกับมัน หาไม่ได้ มันนานเกิน นั่นแหละ หากก็มีมาแต่พุ้นเนี่ย แต่พระกกุสันโธ ไล่มาเนี่ย เนี่ยพระโกนาสะ ถึงพระศรีอริยะ จนถึงอันตรธานตรกัป สูญสิ้นแห่งกัป โลกนี้ใหม่ละบัดนี้ จักว่าล่ะ จนดวงอาทิตย์ขึ้นเจ็ดดวง แล้วจั่งสิใหม่ปึ๊บขึ้น จักว่า ขนาดนั้นแล้ว ดวงอาทิตย์ขึ้นเจ็ดดวง บ่แม่นขึ้นสมัยพระโคดมนี่เด้ สมัยพระโคดมแค่ว่า เรียกว่า อันตรธานแห่งพุทธศาสนา แห่งพระสมณโคดมซื่อๆเด้นี่ ที่เขาสิสงข้ามกันซะก่อน บัดนี้จั่งสิมาฝนตกใหม่ ต้นไม้ก็เกิดใหม่ดอก คนที่เหลืออยู่หม่องละเล็กละน้อย หลุดรอดออกมาจากฮูจากดิน พวกที่อยู่ใต้ดินได้ นำหากัน สงครามนี่ สงครามร้ายกว่านิวเคลียร์อีก นี่ ตอนนี้นิวเคลียร์บ่ทันได้ร้ายส่ำอันต่อไปเด้ ก็พัฒนาจากปรมาณูแล้วจั่งมาเป็นนิวเคลียร์ แล้วจั่งสิเป็นอีกอันหนึ่ง นั่นแหล้ว มันสิเลยนิวเคลียร์ไปอีก ซึ่งสิซื่อว่าจั่งใด มันบ่ทันได้มี ก็สิเว้าไปก่อน ก็สิ เฮาบ่ทันนะ ตายก่อน สงครามอะตอมแห่งสัมพัทธภาพ เรียกว่าอะตอม ต่อไปนี่ระเบิดอันนั้น จักแล้วซื่อฝรั่งมันอาจสิเป็นบอมอิหยังก็บ่รู้จักมันแล้วเนาะ นั่นแล้ว เบิดยุคของพระสุริยะเมตไตร ดวงอาทิตย์จั่งสิเกิดเจ็ด จั่งสิไหม้บึบ พวกใดตกนรกก็ซวยที่สุดแล้ว ในสุญญกัปตรงนั้น สุญญกัปบ่ทันได้มีฮอดสัตว์แบบมนุษย์นะ บ่ทันได้มีมนุษย์เกิดขึ้นได้ เดรัจฉานกับมนุษย์บ่มี แต่ว่านรกมีคือเก่า พวกใดตกไปแล้วก็ตกไปเลย ได้กำไรหลายอยู่ ได้กำไรเด้อ คำว่ากำไรแสนมหากัป ได้กำไรหลาย พวกตกนรกก็ได้กำไรหลาย เปรตก็อยู่จั่งซั้นล่ะ หลาย พวกเทวดาก็กำไรหลายคือกัน ถ้าผู้ใด แต่ว่าต้องหลุดขึ้นไปอย่างน้อยก็คือชั้นดาวดึงส์ ดาวดึงส์นี่หวุดหวิดอยู่ จักว่าล่ะ ดีบ่ดีอาจจะได้ยินฟังธรรมของพระอริยะเมตไตร อาจจะบรรลุหรือเลื่อนขั้นขึ้นไปในชั้นต่อๆ ไปก็ได้อยู่ แต่ว่าได้หรือบ่ได้ พวกเจ้าก็ต้องสั่งสมไว้ตอนเป็นคนนี่เด้ ตอนเป็นมนุษย์อยู่เดี๋ยวนี้เด้ มนุษย์บ่ทันได้แม่นสัตว์ประเสริฐเด้ ฝึกได้ดีแล้วเด้ จั่งเอิ้นว่าสัตว์ประเสริฐ พวกเฮามันเรียกว่าโมฆะบุรุษ พวกเลวกว่าคน หรือเลวกว่าหมาก็ว่าไป นั่นแหละ พระพุทธเจ้าด่าเจ็บแสบเด้อ คิดเบิ่งดีๆ เด้อ โมฆะบุรุษเด้ ผู้ใดว่าเพิ่นบ่ด่าเดี๋ยวนี้ แต่ของแปลบ่เป็นซื่อๆ เนาะ ภาษาเฮาว่าอีห่ามึงนี่ซื่อๆ ก็สิว่าด่าบ่ โอ้ย หมาสิแม่มึง ตะกี้หังใส่คำที่ตรงยิ่งกว่านี้ คนก็เลยบรรลุธรรมหลาย เพราะเป็นคำตรง บ่มีเล่ห์ บ่มีเหลี่ยม บ่มีกลมารยาอิหยัง บ่เคลือบแฝงด้วยยศถาบรรดาศักดิ์ บ่ได้หลงโดยลาภสักการะ เพิ่นเว้าตรงๆ เด้ ตะกี้ นั่นแหละ เป็นหยังก็ เอาฟังธรรมบรรลุทีละเป็นพันก็มีนะ แล้วก็เพิ่นเว้าตรง เขาเจ้าก็ยอมรับความจริง อันนี้แค่อันบักอีห่ามึงซื่อๆ ก็ว่ากูเว้าบ่ม่วน แม่นว่าซั่น บ่ซั่นก็หาดนตรีไปตีใส่ตั๊ว เต้นใส่พร้อมมันม่วนแล้ว อิหยังก็ช่างเถอะ เฮาบ่ไปสนใจว่าในโลกนี้บ่มี เฮาสิไปควบคุมให้มันเป็นไปได้ดังใจเฮาเป็นไปบ่ได้เด้อ คิดเบิ่งว่าโลกมันเกิดมานานเท่าใดแล้ว ที่เว้ามาพระพุทธเจ้าเท่าใดล้าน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 พระองค์มานี่แหม เห็นว่าบางพระสูตรที่เพิ่นเว้าไว้ พระพุทธเจ้าเป็นของที่เกิดขึ้นได้ยากแล้ว การเกิดของมนุษย์ก็ยากในระดับหนึ่งแล้ว เอา แต่ว่าการเกิดของมหาบุรุษพุทธเจ้านี่เกิดยากที่สุดอีก มากมายยิ่งกว่าเม็ดทรายในท้องทะเลมหาสมุทรทั้งสี่ มากมายยิ่งกว่าเด้ ยิ่งกว่า แล้วเฮาไปอยู่ไสตอนนั้น เฮาเป็นเฮียดอยู่ทางใด รู้จักเฮียดบ่เดี๋ยวนี้ รู้จักเฮียด รู้จักฮีนบ่ รู้จักเหาบ่ เห็บหมานี่พอรู้จักอยู่ เนาะ หมัดหมามื้อนี้ พวกเหลือบ พวกริ้น พวกไรนี่พอรู้จักอยู่ ที่เลยไปนั่นไปอีก มีบ่เยอะแยะ เรียกว่าล่ะ นั่นแหละ จึงบอกว่า บ่ควรที่จะประมาทเลย มันยิ่งพวกหมู่ภิกษุนักบวชทั้งหลายนี่ บวชเข้ามาแล้ว บ่ได้กังวลนำอาชีพการงานอิหยังแล้ว สละตัวเองออกมาจากความอยากได้ อยากดี อยากมี อยากเป็นแล้ว ต้องเอาเต็มที่เด้ พวกเฮา พวกหมู่นักบวชทั้งหลาย เป็นผู้นำทางความคิด เป็นผู้นำทางความรู้สึก ต้อง เอาตนเองออกให้ได้ เมื่อฝึกตนเองดีแล้ว มันจั่งสามารถที่สิฝึกและนำผู้อื่นได้เด้ พวกเฮาเป็นผู้นำทางจิตวิญญาณ จะต้องอาศัยคำตรงคำจริง บ่ให้แสดงธรรมนี่ สิปนไปด้วยลาภสักการะหรือสรรเสริญ บ่มีก็แล้วกัน บ่ล่ะ สิว่าว่ากระทบกระเทียบเสียดสีหรือเหยียบผู้อื่นขึ้นก็บ่มีคือกันนั่นแหละ บ่มี แต่ว่าถ้าตักเตือนหมู่ภิกษุด้วยกันโดยพระวินัยนั่น โดยธรรมนั่นมี เข้าใจบ่ล่ะ โดยธรรมคือตามความเป็นจริง พวกใดหมู่ภิกษุนักบวช เฮาก็ตำหนิโดยพระวินัย ว่าพระพุทธเจ้าบ่เคยบัญญัติให้ไปสร้างพวกอันนางกวัก พญานาค นะ ครุฑ หงส์ นั่นนี่ อีแข่ ขี้เข็บ แมงงอด รู้จักบ่ล่ะ พุทธเจ้าบ่ได้ไปสร้างว่าสิ่งทั้งหลายเหล่านั้นเป็นของเรียกลาภสักการะเด้ เป็นมหาละรวย เป็นมหานิยมเด้ ไปลงหน้าทองหมู่นี้ แม่นบ่ซั่น บ่ได้มี นี่เอิ้นว่าตำหนิเพื่อต่อ อันนี้บ่แม่นว่าเฮ็ดให้ คือเฮาเป็นผู้นำทางจิตวิญญาณก็ต้องเอาของจริงของตรงๆ ให้เขาเจ้า พวกคนทั้งหลายอันเป็นอุบาสกอุบาสิกาทั้งหลายนั่น เขาเจ้าบ่ได้ฮู้จักหยังเด้นั่นน่ะ สาละวนกับการหาอยู่หากิน อย่าไปฉวยโอกาสกับความมัวเมาของคน เฮ็ดให้เขาอับจนปัญญาพร้อม อับจนเงินทองหนักลงไปกว่าเก่าเด้ หรือว่าไปหาอันนี้เบี้ยแก้เด้อ เอาอันนี้กุมารทองเด้อ อันนี้สาลิกาลิ้นทองเด้อ อันนี้นางกวักเด้อ อันนี้บูชาพญานาคเด้อ เดี๋ยวเขาสิดลบันดาลนั่นนี่ให้ เอา ผู้ใดมีอิหยังองค์จตุคามรามเทพเด้อ เขาสิดลบันดาลให้เจ้าร่ำรวย บ่ป่วยบ่ไข้เด้อ นี่ตั๋วเบิด อยากว่าจั่งซั่นแหล้ว นี่เฮาเตือนหมู่ภิกษุนักบวชทั้งหลาย ตัวเองได้รับ 10 เท่า คนที่เตือนตามได้เท่าหนึ่ง เขาบ่รู้ ก็ยังว่าเขาบ่รู้ จะมาฉวยโอกาสมอมเมาเขาไปยิ่งกว่าเก่าอีก เห็นบ่ซั่น เจิมรถจั่งซี้ เจิมเฮือน เจิมบ้านหมู่นี้ มันบ่มีดอก ถ้ามันดีจริงได้จริงเป็นจริง คนมีสติและปัญญาหลุดพ้นออกจากทุกข์ พระพุทธเจ้าเฮ็ดก่อนแล้ว พระพุทธเจ้าไปเจิมแล้วเดี๋ยวนี้ ถ้าเพิ่นยังมีชีวิตอยู่สิเซาเจิมไปผู้ปานนี่เนาะ ยังสิเจิมอยู่หั่นแหล้ว บ่ได้เซาเมื่อยแล้วอีพ่อกู ก็ยังสิงอกงอกขึ้นเฮือนหลังนั้นหลังนี้อยู่เนาะ จั่งซี้เด้ สมัยตะกี้ถ้าว่ามันมีรถเก๋งรถไฟฟ้าหยังก็สิเจิมเกวียนนั่นแหล้ว เห็นบ่แท็กซี่ เจิมเกวียน เจิมรถม้า เนาะ มันมีดาบ มีธนู โอ้ เพิ่นก็สิบ่อันลงยันต์อักขระในดาบ ในมีดหมออยู่นั่น บ่ไปแฮงอยู่บ่ มันบ่เป็นจริง มันบ่แม่นความจริง คำว่าขลังมันบ่มีดอก ตายเบิด เมื่อเพิ่นเป็นเจ้าของตัว เพิ่นก็ตายก่อนหมู่พุ้นแหม เห็นบ่ซั่น พวกเขาเป็นบ้าอีหยัง ผ้ายันต์นั่น ผ้ายันต์นี่ ผู้เฮ็ดก็ตายเบิดแล้วล่ะ ยันต์กันนั่นกันนี่ นี่เห็นบ่นี่ สอนให้คนบ่พึ่งพาตนเอง แนะนำเขาฉวยโอกาส เขาทั้งทุกข์ทั้งยากอยู่แล้ว ไปเอาเงินเขาอีกเนาะ ฉวยโอกาสตั๊ว จากความทุกข์ยากของคน ก็ฮู้อยู่แล้ว ก็ยังว่าเขาบ่รู้ เขาคิดว่ามีสิ่งศักดิ์สิทธิ์ เขาคิดว่ามีผู้ดลบันดาล บัดนี้ผู้บ่มีเงินก็ไปยืมซื้อเอาก็มีเด้เนาะ ซื้ออันของขลังของปัดเป่านั่นแหละ ของมหาเศรษฐี มหาลาภ มหารวย มหาโคตรพ่อโคตรแม่มันหยังแล้ว อันจั่งซั่นเนาะ ถ้ามันมีอีหลีเฮ็ดใส่กูนี่ นี่กูเว้าป้างๆ อยู่มาตลอดนี่เนาะ เฮ็ดใส่กูได้เถิน อันพวกอันไสยศาสตร์ มนต์ดำ มนต์แดง มนต์เขียว มนต์แหล่นั่น เขาเว้ามาตลอดเด้ นั่นแหล้ว มันสิไปมีแม่มันทางใด อยู่ไสดากกูนี่ มันบ่แม่น ให้ทุกคนรู้ตามความเป็นจริง อยากให้ทุกคนรู้ อย่าไปงมงายแนวจั่งซั้น หาอยู่หากิน เฮ็ดไฮ่เฮ็ดนา ตึกแหกินปลาเอาเองแท้ๆ เนาะ ถ้ามันดลบันดาลได้ มันสิไปยากอิหยัง ก็นั่งบอกมันไปหามาให้ตั๊ว อันแนวไปซื้อมานั่นนะ หลายอันหลายอย่าง พญานงพญานาค รักษาพระธาตุนั่นนี่ มึงปล่อยมันฮ้างแม่มึงหยัง แต่มันรักษาได้แหมเนาะ เวลาใดก็มีแต่ว่าคุณ ขอเชิญร่วมสร้างบุญบูรณะปฏิสังขรณ์ คือเอานำคนอยู่เดี๋ยวนี้ เวลาสั่งรถปูนรถอิฐเข้าไป คนเลยนะ ถอย ถอยก็มีแต่คนเด้ กูบ่เห็นงูตัวใด ถอย ถอย เนาะ ถอยเข้ามา พอบ่มี แต่มันก็บ่พังพร้อม แต่มันเป็นจริง ไร้สาระทั้งนั้นเลย บ่พัง แม่นบ่ล่ะ เลยแต่ว่าพวกเฮาให้เชื่อคำสอนพุทธเจ้าพุ้น ทำสิ่งใดนี่คือเหตุมัน ย่อมได้รับผลแห่งสิ่งนั้นจากการกระทำจากเหตุ นี่ ตัวนี้ต่างหาก สัตว์โลกเป็นไปตามการกระทำแห่งตนเอง ไผเฮ็ดหยังก็ได้ผลแก่สิ่งนั้น นี่แหม บ่ได้ว่ามันบ่ได้เป็นเพราะว่าดลบันดาลเด้ มันบ่มีเด้แนวดลบันดาล โอ้ย ถ้าโลกนี้มันขอได้จริง มันก็มีผู้ใดทุกข์จักคน แถมซ้ำบ่ตาย เฮาบ่มีหม่องอยู่เด้นี่ เพราะว่ารุ่นอื่นก่อนๆ นั่นเต็มอะยะอยู่แล้วเนาะ รุ่น จักเฮาสิไปเกิดอยู่หม่องใด แผ่นดินส่ำนี้หนึ่ง มันสิคาแต่สมบัติคนรุ่นก่อนพุ้น รุ่นเฮาบ่ทันเกิดพุ้น กูสิไปอยู่หม่องใดน้อบาดนี้ แม่นบ่แท็กซี่ มึงก็ขอเป็นคือกันตั๊ว มึงยังบ่ได้เนาะ กูเห็นแต่ไปยืม ธ.ก.ส. ตั๊ว เป็น 3-4 ล้าน ซั่นแหล้ว ถ้ามันขอได้ มันบ่ไปเฮ็ดงานดอก ไปก็ดี แต่สมัยนั้นมันมีอยู่แล้ว แต่ขณะสมัยภูริทัตนาคใหญ่นี่ ขนาดเพิ่นเป็นเดรัจฉานแท้ๆ เพิ่นยังนำสัมมาทิฏฐิมาสอนเรา มันธรรมดาบ่ ถ้าหมู่พรหมเทพเทวาทั้งหลายดลบันดาลได้ คงสิบ่มีคนเจ็บ คนไข้ คนป่วย คงสิบ่มีคนตาย และคงสิบ่มีคนที่เกิดมาทุกข์ยากลำบากอีหยังเลย นั่น ดูก่อนอริฏฐกะ นะ เธอจงอย่านำพาบุคคลทั้งหลายให้เขาไปเห็นตามความเป็นจริงที่เธอหลอกลวงเขา พระพรหมจะมาสร้างโลกที่ไหน แล้วใครเป็นมารดาบิดาของพระพรหมนี่ ตะกี้ก็ถือว่าพรหมเป็นผู้สร้างโลก แม่นบ่ล่ะ เพิ่นไปโปรดเอาน้องเพิ่นเด้นั่น อริฏฐกะ น้องเพิ่นตาเดียวพร้อมตอนนั้น ถ้าพวกคนรู้เรื่องราวก็สิเข้าใจดอก เพิ่นเกิดเป็นลูกนาคนะ เกิดเป็นลูกนาค นี่ เพิ่นไปดึงเอาบริวาร ก็มันหลงผิดลงไปเป็นงูเท่าใดนับประมาณบ่ได้นั่นน่ะ เพิ่นก็เลยจำเป็นต้องอธิษฐานตัวเองไปเกิดเป็นนาค จักว่าล่ะ แล้วก็มาบำเพ็ญเบิ่ง ให้เบิ่งนี่เด้อนี่ เนื้อหนังเอ็นและกระดูก ผู้ใดต้องการเอาไปนี่ ขอให้พวกท่านทั้งหลายจงเอาไปได้เลย ข้าพเจ้าจักไม่โกรธ เอิ้นว่าศีลบารมี จักว่าจั่งซั่นแหล้ว เพื่อสิเฮ็ดเป็นตัวอย่าง ว่าอิหยังรักษาคนได้ ก็ศีลนั่นเอง เห็นบ่นี่ ขันตินั่นเอง ศีลนั่นเอง วิริยะนั่นเอง นะ โอ้ย เรื่องราวยาวอยู่เด้ บ่ธรรมดาเด้ อริฏฐกะกาหน้าหมู่นี่ หลงผิดนำกันเบิดนะ เพิ่นก็เลยต้องลงไปโปรดเอาหมู่นี่ เอาบริวารเหล่านี้ขึ้นมาเด้ บ่ธรรมดาเด้ เสียสละเด้นั่น เพิ่นรู้อยู่เด้ว่าเพิ่นบ่รู้ แต่ว่าเพิ่นต้องเป็นไปเป็นสัตว์ประเภทเดียวกันเด้ จั่งสามารถสิสั่งสอนกันได้ อยากว่าต้องเป็นไปภาษาเดียวกัน แล้วพู้นเพิ่นสอนมาไว้แต่พู้น ภูริทัตดอก ถ้าโลกนี้มันดลบันดาลได้ คือสิบ่มีคนไข้ คนเจ็บ คนป่วยดอก จงทำความเห็นให้ตามเป็นจริงเถอะ นี่เพิ่นยกตัวอย่างเทียบไปเทียบมาเด้ ถ้าว่าพระพรหมเป็นผู้วิเศษจริง พระพรหมสามารถดลบันดาลได้จริง พระพรหมนี่แสดงว่าต้องมีอคติและใจร้าย เป็นหยังคือสร้างคนตาบอด ถ้าว่าพระพรหมดลบันดาล แม่นบ่ล่ะ เป็นหยังคือตาบอดข้างหนึ่งมั่ง สองข้างมั่ง เป็นหยังคือมีคนพิการมั่ง เป็นหยังคือบ่เฮ็ดให้เสมอภาคกัน เป็นหยังคือบ่เฮ็ดให้รวยเสมอกัน เป็นหยังคือมีน้ำเค็มมั่ง น้ำจืดมั่ง คือบ่เฮ็ดน้ำจืดอันสามารถตักขึ้นมากินได้โลดนี่ หรือเพิ่นสอนหลายกว่านั้นอีกเด้ นั่นแหละ นั่นแหละเป็นวิธีเฮ็ดให้อันนายพรานอันนั้นทำท่าว่าเจ้าของเป็นลูกศิษย์ของพรหม แม่นบ่ล่ะ เลยเป็นวิธีเป็นเครื่องมือหากินอันหนึ่ง นายพรานบักห่านั่นน่ะ ก็เทวทัตล่ะสมัยนั้นก็ สมัยนี้ก็เทวทัตแหละ พรานนั่นน่ะ เลยไปฉวยโอกาสทำท่าว่าแต่งตัวเป็นพราหมณ์ แต่งตัวว่าเป็นศิษย์ของหมู่พรหม แม่นบ่ บูชาพรหม ต้องหาแนวนี้แนวนี้มาบำรุงบำเรอกู เพราะกูติดต่อพรหมได้ นี่ ก็เหมือนกันกับคนเดี๋ยวนี้แหละ ใส่ชุดของพระพุทธเจ้า ผ้ากาสาวพัสตร์เข้ามา ก็หาของขอหลอกขอแหลมาขายให้คน แม่นบ่ล่ะ มันบ่ได้ต่างกันเด้นั่นน่ะ แต่ว่าตอนนั้นน่ะ เขาถือว่าพรหมน่ะเป็นผู้สร้างโลก พรหมเป็นผู้ดลบันดาล ถ้าเฮ็ดผิดใจพระพรหม พระพรหมสิเฮ็ดให้ทุกข์ จักว่าพระพรหมสิเฮ็ดให้ขาขาด สิเฮ็ดให้พิการ พระพรหมสิเฮ็ดให้แล้ง แน่ ถ้ามันดลบันดาลจริงๆ ก็พระพรหมหีแม่งหยัง มันบ่มีเมตตาจักเม็ด ตัวสิว่าสิเฮ็ดให้บ้านเมืองแล้ง เกิดไฟไหม้น้ำท่วมแหม แม่นบ่ล่ะ นี่คือความเข้าใจผิด มันบ่แม่น ความจริงมันน่ะ บ่เฮ็ดจั่งซั้นดอก พรหมในความหมายของพระพุทธเจ้าเฮาคือมีเมตตา กรุณา มุทิตา และอุเบกขานี่ต่างหาก นี่พรหมในความหมายของเพิ่น แต่ตะกี้พรหมในความหมายของเขาคือผู้สร้าง แม่นบ่ล่ะ ผู้สร้าง บัดนี้เพิ่นก็ไปอ้างว่าเรานี่เกิดจากพระพรหม เกิดจากสีข้างแห่งพระพรหม เราเป็นทูตของพระพรหม ใครอยากได้อะไรติดต่อกับเรา ให้บูชาเรา นั่นแหละเลยเป็นเครื่องมือหากินแบบนั้น บัดนี้เอามาเทียบกับหมู่ภิกษุนักบวชทั้งหลาย มาอาศัยผ้าพระพุทธเจ้า ว่าแต่ของบวชกับพระพุทธเจ้าเป็นผู้วิเศษ นั่นแหละ มันเป็นตาหน้าเชื่อถือได้บัดนี้เนาะ ถ้าทำตาบุ้มๆ มีมุยบุยบายๆ เอาแล้ว เฮ้ย ขังโดน ก็มันก็ขังตัวเองไว้ในวัฏสงสารนี่แหละ จักว่าล่ะ ขังแน่ ขังไว้ในความคิด บ่ล่ะ ถ้าพวกเจ้าแหวกแนวความคิด ความยึดมั่นถือมั่นออกบ่ได้ พวกเจ้าก็ขังตัวเองไว้ในวัฏนี่แหละ วัฏทุกข์ เวียนไปเวียนมาอยู่ในนี่แหละ ใน 31 ภพภูมินี่แหละ แต่ส่วนมากจะลงมหาเวจีนรกมันได้หลายกว่า นั่นแหละ ว่าเฮาเป็นผู้นำจิตวิญญาณ เฮาก็ต้องเอาของจริงออกมาแสดง บ่ต้องไปสนใจว่าไผสิเคารพนับถือบ่เคารพนับถือ ก็บวชนำพระพุทธเจ้า บ่ได้บวชนำคน จักว่าล่ะ แต่กี้เฮาก็คนคือกันนั่นแหละ เดี๋ยวนี้บ่แม่นคนแล้ว จักเป็นแม่มันหยังบุ เดี๋ยวนี้บ่แม่นคนเด้ จักมันหยังก็บ่รู้คือกัน บอกบ่ถูก แล้วแต่คน แล้วแต่เขาสิใส่ชื่อให้เนาะ แท็กซี่ใส่ชื่อให้ว่าอาจารย์ แต่จุ้ยใส่ชื่อว่าหลวงพ่อ ว่าซั่น คนที่บ่พอใจก็บักห่ามึง อย่าว่าล่ะ เอ้ย หีแมงเอ้ย ก็แล้วแต่เขาสิใส่ชื่อเด้ กูเลยบ่จักว่ากูเป็นหยังคือกัน ซั่นแล้ว ต้องเอาความจริงออกมาเว้านะ พวกเฮามาฮู้มาเห็นหลายอันหลายอย่างนั่นล่ะ หลายอย่าง มาได้ยินได้ฟัง เปรียบเทียบพอเข้าอกเข้าใจแล้วล่ะ เรื่องบ่เป็นตาเว้าก็ยังเว้าให้ฟังเนาะ มาแล้ว แหวกออกจากความคิดเห็นเจ้าของเด้อ ละความคิดเห็นให้ได้ ละความคิดเห็นในความยึดมั่นถือมั่นนั่นแหละ ทั้งเบิดนี่คือการละความคิด ว่าอีกแบบหนึ่งว่าทุกอย่างเกิดจากจิต มโนปุพพัง มโนมย มโนเสฏฐา ก็ใจนั่นแหละ ก็คิดนั่นแหละ ก็จิตนั่นแหละ ไผสิเถียงว่าอะไรก็ให้มันเถียงไปโลด เถียงมันก็ทุกข์อยู่หั่นแหละเนาะ ทุกอย่างเกิดจากจิต ใจเป็นใหญ่ ใจเป็นประธาน ก็อันเดียวกันนี่แหละ จักว่านี่ ตราบใดที่พวกเฮายังมีความรู้สึกอยู่ เอ้า ทั้งจิต ทั้งใจ ทั้งความรู้สึก ทั้งผู้รู้นั่นแหละ อันเดียวกันนี่แหละ ตราบใดที่เฮายังมีความรู้สึกพอใจและไม่พอใจ ตราบนั้นเฮาเกิด เข้าใจบ่นี่ เกิดคือเก่า จนกว่าจะหมดความรู้สึกในความพอใจและบ่พอใจ นั่นแหละคือจะออกจากห้วงแห่งความคิดได้แล้ว ออกจากห้วงแห่งตัณหาอุปาทานได้แล้ว ออกจาก 31 ภพภูมิก็ว่าไป ไผสิว่าแนวใดก็ซ่าง มันบ่นำเข้ามาคิด จักว่าคำว่าละความเห็นให้เป็น เขาด่าเปรี้ยงๆ เรื่องนั้นเรื่องนี้ก็ซ่าง ก็บ่คิดแล้วมันก็บ่มีความเห็นว่าผิดว่าถูกตั๊ว แม่นบ่ มันก็บ่แก้โต แล้วมันก็บ่อวดโตตั๊ว แม่นบ่ซั่น มันก็ซื่อๆ อยู่กันแล้ว อันแล้วละความเห็นนะ ละความเห็น ก่อนสิละความเห็นก็ละความคิด ก็บ่คิดนั่นแหละ หยุดคิดนั่นแหละ จักว่าล่ะ แล้วผู้ใดยังไปเชื่อว่ามีผีสางนางไม้เทวดามันดลบันดาลเฮ็ดนั่นเฮ็ดนี่อยู่ อ้าว พวกเจ้าก็ไปตกเป็นทาสมันนั่นแหละ ถ้าสิเว้าเรื่องความน่าสงสารเนาะ พวกผีบ่มีญาติ หรือเขาบ่อุทิศตนให้เป็นจั่งซี้ หลายเด้ พวกจิตวิญญาณทั้งหลายมาขอรับส่วนบุญ แล่นแสวงหาหม่องมันมีเด้ เพราะว่ามันวัดกันด้วยแสงในโลกทิพย์มัน จักบ่นี่ แสงว่างออกไป ห้วย เฮาโยชน์หนึ่งอยู่เด้ล่ะ 16 กิโลพุ้นเด้ เขาก็เห็นไกลๆ ก็มุ่งมาเด้บัดนี้ ก็เฮ็ดจั่งใดบ่มีญาติ ใช่บ่ล่ะ จะต้องมาแบบนี้ก็ บัดนี้หลายๆ พวกก็มานำญาติพวกนี้ ญาติหมู่พระภิกษุพวกนี้เด้บัดนี้ ของเฮาก็พอมีพระแน่แล้วล่ะ พระขี้เหี้ยนก็มี พระขี้ทูดก็มี พระขี้กากก็มี โอ้ย นั่นล่ะ คนไหนขี้กาก คนตาลัก เป็นขี้กาก นั่น หัวหน้าขี้กาก รองหัวหน้าขี้กาก หลวงตาเทพ ใส่แว่นทั้งหน้า นี่ผู้หนึ่งเป็นทั้งขี้กาก เป็นทั้งขี้เหี้ยน อีกผู้หนึ่งว่าไผวะ หลวงตาซ่าบ่ อันนั้นทั้งเป็น จักสิเอิ้นว่าใด มัทุรคุต เป็นขี้ทูดพร้อมนั่น มีอยู่สามหรือสี่ ผู้พาไปก็บักโกะ บักโกะก็เป็นเด้ เป็นขี้กาก เป็นขี้เหี้ยนพร้อม เอา ไปพวกโลกเรื้อน พวกขี้ทูด พวกขี้กาก ไปเอายา ไปนำกันสามสี่แหละ บัดเฮาไปเห็น เฮาต้มน้ำลายใส่อันหัวเณรน่ะ มันเซาเด้ซั่น อาจารย์ก็ว่าทรงไม่ใช่พวกผมนำเลยเว้ย ให้พวกผมไปเอายาไกลโพดว่าซั่น โอ้ย พวกบาปหนา แต่น้ำลายเขา เขาก็จะถมใส่ เห็นบ่ ซั่นเด้ พวกบาปหนาเนาะ มันผสมกับน้ำลายเฮาดอก หัว ซั่นแหละ ให้ไปเอายาไกล อยากให้ถมใส่ให้เบิ่งดู จั่งซั่นแหล้ว มันบ่มีค่า อยากว่า จั่งซั่นตั๊ว เณรน้อย หัวขี้กาก มันเซาแล้วเด้ เห็นบ่ล่ะ มันเซาแล้วเด้นั่นน่ะ นึกแต่พวกนี่แหละ พวกขี้เหี้ยนนี่แหละ มีแต่รุ่นเฒ่าๆ หยาบๆ พร้อม หลวงตาลักษณ์หยาบกว่าหมู่ หลวงตาลักษณ์ หลวงตาเทพ หลวงตาชาบ่ อีกผู้หนึ่ง จั่งซั่นแหละ โอ้ย พวกหำเหี้ยนเอ้ย เกาบาดเบิด เอารถเอาซี่มาใส่ มันก็บ่เซา ต้องไปโรคเฉพาะทาง พากันไปซี่บ่ เนาะ มื้อนี้แหละ บ่สมกับน้ำลายเฮาดอก ทั้งขี้เหี้ยน ทั้งขี้ทูด ทั้งขี้กาก เฮ้ย เพิ่นมาขอ อาจารย์ก็ว่าถมให้พวกผมนี่เนาะ ให้พวกผมไปไกลโพด มันว่าเด้เนาะ เอา ก็ยังว่ามันบ่สมกับน้ำลายเฮา จั่งซั่นแหล้ว นั่นแหละ เกิดมา ที่สิบ่มีโรค บ่มีจักคนเด้อ บ่มีโรค บ่มีภัยไข้เจ็บ บ่เจ็บ บ่ปวด บ่ป่วย บ่หิว บ่ร้อน บ่หนาว บ่มี นี่ให้เห็น เห็นโทษ โทษของความอยากเฮานี่แหละ เฮาแสวงหาหยังเลย แสวงหาที่สุด ที่สุดของคนมันบ่คือกันเด้ ที่สุดของคนทั้งหลาย บางคนก็ต้องการร่ำรวย เป็นเศรษฐี มีทุกอย่าง นั่นคือที่สุดของเขา แต่เขาบ่รู้ สิ่งที่เขามีนั่นแหละสิพาเขาทุกข์ เพราะว่าเขามี เขาเก็บสิ่งที่มีไว้ในใจเขา แล้วเขาก็ปรารถนาบ่ให้มันเสื่อม ให้มันคงทน ให้มันถาวร แม่นบ่ล่ะ บ่อยากให้มันจากไป บ่อยากมันจากไป นั่นมันกำลังฝืนความจริง ฝืนธรรมชาติ มีอันใดเกิดอันนั้นก็ดับเท่านั้นเอง แต่ถ้านั้น โลกนี่มันเกิดดับมานับบ่ได้บ่แฮงหรอกแหม ไล่มาแต่พระพุทธเจ้าเท่าใดล้านพระองค์แล้ว เว้าตามคำเว้าพระพุทธเจ้า โอ้ย พระพุทธเจ้าเกิดมานี่ มากมายยิ่งกว่าเม็ดทรายในทะเลนี่ ทะเลทั้งสี่เด้ บ่แม่นแต่โลกนี้โลกเดียวเด้ มันมีอีกสามโลกพุ้นเด้ เป็นสี่โลกพุ้นเด้ นั่นแหล้ว ในจั่งซี้เฮาก็บ่ฮู้จักซ้ำ พวกวิทยาศาสตร์มันหาก็มาเว้าหนึ่งเด้นั่นน่ะ ว่ามีมนุษย์ต่างดาวต่างเดวหยังเนาะ มนุษย์ต่างโลก มนุษย์ต่างดาวดอก ซั่นแหล้ว ในจักรวาลนี่ก็มีสี่โลก แต่ละโลกแต่ละโลกก็มีบริวารอันเป็นเครื่องหนุน 2,000 บัดนี้แสนโกฏิจักรวาลแหม จักรวาลละสี่โลกแบบเดียวกันนี่ แต่ว่าบ่มีพุทธเจ้า มีหม่องเดียวนี่ เข้าใจบ่นี่ มีหม่องเดียวเท่านี้ในแสนโกฏิจักรวาลนี่ เพิ่นเว้าหน่อยหนึ่งเด้นี่ พอประมาณกับปัญญาของหมู่สัตว์สิเฮ็ดได้ ก็แม่นความเพิ่นเด้ พอเฮาบ่เชื่อ กูเบิ่งก็เอาเองก็ได้นา เนี่ย แต่ว่าก็เป็นเรื่องเฉพาะตนเด้อ แนวหมดนี่ บ่แม่นว่าสิเสมอเหมือนกันเด้ เพิ่นเว้าพอให้มี พอไปเห็นได้ซื่อๆ เด้นะ แต่เพิ่นเห็นกว่านั้นเด้บัดนี้ ประมาณบ่ได้แม่นบัดนี้แม่น พวกเจ้าก็ลองนึกอยู่ อากาศสุดอยู่ไสเนี่ย เอา อากาศมันมีหม่องสุดอยู่นี่ ไปนอนเบิ่งเด้อ มันเลยดาวเลยเดือนไปพุ้น ตามตาเฮาเห็นดาว มันมีอีกเด้ สุดอยู่ไส ก็บ่สุดเนาะ คิดพ้อบ่พูดแล้วจังซี่เนาะ คิดพ้อแต่อีห่านเป็นตาซังนะ เบิ่งเด้อ ลูกหลานมันก็คือกัน คือกัน ขี้ลัก ขี้ลักว่าซั่น แต่ของมันก็ลักคือกันนั่นแหละ ก็เดี๋ยวก็ โอ้ย เว้าพื้นคนเก่งๆ นั่น แต่ของกำลังแงบๆๆ อยู่นั่น เว้าพื้นคนเนาะ กำลังนินทาเขาแงบๆ อยู่นั่น บ่ฮู้จักเด้นั่นน่ะ หาว่าแต่ผู้อื่นนั่นน่ะ ทำท่าเอาเว้าธรรมะ บุคคลไม่ถูกนินทามีในโลก บ้านเจ้าของดี บ่ได้เห็นได้ว่าก็ กูกำลังนินทาคนอื่นน่ะ บ่ฮู้จักเนาะ ว่าแต่สิ มันเคยเว้าอยู่ นินทาคนอื่นบ่เดี๋ยวนี้ ก็น้อมรับตัว คนที่ไม่นินทาผู้อื่นไม่มีในโลกหรอก โดยเฉพาะกูนี่แหละ รู้จักบ่ล่ะ นี่ก็เตือนตัวเองตัว มันเป็นหยังคือนินทา มันยึดมั่นถือมั่น มันอิจฉา เห็นเขาดีๆ แต่กูบ่ได้ มันอยากคันปาก คันขี้หิดขี้เหี้ยนเข้ามาโลด เดี๋ยวก็ลามไปหาพวกเป็นขี้เหี้ยนอีก นั่นแหละ ให้เห็นโทษแห่งความอยากของเจ้าของเอง ที่เว้ามาทั้งเบิดนี่ หาเบิ่งดู พวกเจ้าอยากหยังอยู่เดี๋ยวนี้ อยากเป็นหยัง อยากได้หยัง อยากรวยแหละเนาะ อยากรวย มื้อนี้ นั่นแหล้ว แต่บ่หันเข้ามาเห็นโทษของความอยากได้อยากเป็นอิหยังนี่ มันบ่แฮงอยู่เด้ เฮาต้องเห็นโทษมันคักๆ โทษมันคือการเฮากำลังแสวงหา บางทีก็กล้าฆ่าล้างทำลายกันได้ บางทีก็กลัว หรืออดเอาทนเอาย้านบ่ได้ในสิ่งที่แสวงหา แม่นบ่ซั่น มันจึงมีทั้งความกล้าและความกลัวเด้ ได้อดได้ทนเอา กลัว ย้านบ่ได้สิ่งที่ตัวเองหาอยู่ บาดกล้ามันพอฆ่าเลย กูก็ฆ่าเอาเด้ อันบ่ได้เว้าเว้อเด้ อันฆ่านี่บ่แม่นว่าแต่ฆ่าคนเด้ ฆ่าสัตว์อื่นๆ ก็มี เห็นบ่ล่ะ ซั่นแหล้ว ก็เว้าไปตามที่มันเป็น มันจริงนั่นแหละ ว่าพวกเฮาสิคิดถึงมันบ่หั้นนะ ก็เลยว่าให้ทุกคนหันเข้ามาเบิ่ง เบิ่งความคิดเจ้าของ กำลังติดกับหยัง อยากได้หยัง อยากเป็นหยัง นั่นแหละ ยิ่งหมู่คฤหัสถ์ฆราวาสทั้งหลายที่ปรารถนาความร่ำรวย ทุกข์อยู่แล้ว มาถูกพวกหลอกลวงซ้ำเติมทุกข์เข้าไปอีก จากวัน คือปลอมแปลงมาเป็นภิกษุนักบวชทั้งหลาย เฮาเอิ้นว่าปลอมเบิดเด้ แม่นเจ้าสิบวชถูกต้องตามพิธีมันก็ซ่าง แต่ว่าใจพวกเจ้ามันบ่ถึงพระรัตนตรัย ใจพวกเจ้ามันบ่ถึงธรรม บ่เข้าถึงความจริง มันมาหลอกลวงให้เขาเกิดไปทุกข์หลายกว่าเขาอีก เข้าใจบ่ล่ะ นี่แหละจึงบอกว่าพวกขายอันรุ่นนั้นรุ่นนี้ รุ่นมหาละรวย เรื่องฆราวาสก็ซ่างเขาเด้ มันเป็นอาชีพ จักบ่ล่ะ พวกฆราวาส คฤหัสถ์ทั้งหลายที่เขามีอาชีพ ขายพระขายหยังก็ขายไปซะติ มันเป็นอาชีพเด้นั่นน่ะ คือกันล่ะกับขายปูขายปลา เข้าใจบ่ล่ะ คือกันนั่นแหละกับขายเสื้อผ้าหน้าแพรนั่นน่ะ นั่นเป็นเรื่องของเขา เฮาบ่ว่านั่น แต่ว่าเฮานี่ต้องตำหนิ เพื่อให้เห็นความผิดแห่งตน อย่าไปโกหกหลอกลวงเขา มันออกมาจากไส ถ้าบ่แม่นพวกนี้เฮ็ดขายก่อนแหม แม่นบ่ล่ะ มันออกมาจากพวกหมู่ภิกษุนักบวช เขาไปทำท่าทำพิธีนั่นนั่นนี่นี่ สั่นงอกๆ แงกๆ หลับตาเอาเทียนมาจูด เฮ็ดเลขงองๆ งองๆ แง่งๆ เนาะ จั่งซั้นล่ะ มันก็ขายให้เขา บัดนี้ก็ปั่นราคาขึ้นมา เขาก็เอาไปขายต่อ แม่นบ่ซั่น มันออกมาจากพวกนี้เด้ ถ้าหมู่พวกภิกษุนักบวชบ่เฮ็ดมาก่อน ไผสิเฮ็ดเดี๋ยวนี้ เขาบ่ทันได้มีตัวอย่างแหมเนาะ บัดนี้เขามีตัวอย่างแล้ว กูก็ไปเฮ็ดเอาเอง เขาก็หาขี้ดินเหนียวไปปั๊ม แล้วก็ไปเผาใส่ มันก็ขังกันตั๊วเนาะ เห็นบ่ แท็กซี่ มึงเคยเห็นอยู่บ่ จั่งซั้นแล้ว พระสมเด็จจั่งซี้ พระนั่นจริงเบิดนั่นแหละ อันที่มันบ่จริง โอ้ คนมันเฮ็ด มันปลอมเอา มีแต่คนปลอม แต่พระนั่นจริง เพิ่นสิเอาขี้ดินเหนียวทางใดมาปั๊มก็ซ่าง นั่น เฮาถือว่าอันนั้นเป็นทุสเจดีย์ หรือเป็นธรรมเจดีย์ เฮาไปลักษณะว่านึกถึงบุญคุณ ธรรมะ คำสั่งสอนพุทธเจ้า ชี้ว่าเฮาเด้ เฮาบ่ได้ถือว่าขังเด้ แม่นอันตาสินไปปั้นขึ้นมาอันหนึ่ง เขาก็บ่ได้ถือว่าขัง เขาถือว่านั่นเพิ่นสร้างธรรมเจดีย์ นี่เป็นสัญลักษณ์ของความจริงของบุคคลผู้นี้ เอาความจริงมาแสดงให้เฮาฟัง แล้วเฮาเฮ็ดตาม เฮาก็เห็นนำนะ ตัวดีเด้ มันบ่ได้ไปถือว่ารุ่นนั้นรุ่นนี้สิดลบันดาลไผเด้ ยิ่งไปสร้างอันอื่นอีก โอ้ย หยังหนังบักป่องบักแก้วบ่ บักหยังมันเป็นโรคขาดสารอาหารนั่นน่ะ บักไข่บ่ โอ้ย มันตกน้ำตาย มันจะเอาหยังมาให้ไผเลย มันก็แล่นหาขออยู่เนาะ นั่นแหล้ว บัดนี้หมู่ภิกษุนักบวชนี่เด้ เป็นผู้พาไปเขาเฮ็ด มันเลยเกิดกลายเป็นจั่งซั้น เอาไปมาเขามาย่องเฮ็ดนั่นเฮ็ดนี่แหละ เฮ็ดไปนำเขา หรือเป็นเครื่องมือทำมาหากิน บ่ฮู้บ่ว่ามันเสื่อม เสื่อมตรงไหน เฮ็ดให้คนบ่เข้าถึงความจริงคือธรรม เฮ็ดให้คนหลงใหลคลั่งไคล้ พาเขาทุกข์กว่าเก่าเด้นั่น เจ้าสิเป็นเศรษฐีก็ซ่าง บ่เกี่ยวกับทุกข์ รู้จักบ่ คนจนหรือเศรษฐี คำว่าทุกข์นี่มันอยู่ที่ใจเด้ นั่นแหล้ว เอาพวกเศรษฐีมีอันพระโบราณเก่าๆ แม่นบ่ มีรุ่นนั้นรุ่นนี้ มีของเก่าๆ ไปรักษาไว้ มันย้านคนมาลัก มันต้องซื้อเซฟ แม่นบ่ ทุกข์เก่าๆ เด้นั่น เอาเซฟ เอาสืบนั่นนี่มา บางทีก็ไปฝากไว้นำธนาคารเนาะ ทุกข์เด้นั่นน่ะ ทุกข์เพราะว่าหวงแหนรักษาไว้ ย้านคนมาลัก เอา บัดนี้ถ้ามีผู้ใดผู้หนึ่งไปตำหนิว่าของเจ้านี่ของเก๊ ซัดกันเลย สู้กันเลย แม่นบ่ซั่น มึงบ่ว่าของกูปลอมบ่ ว่าเด้เนาะ จริงแต่ของมึงบ่ ทุกข์บ่ล่ะ ฆ่ากันได้บาดนี้ ซัดกันอยู่บาดนี้ จั่งซั้นแล้ว เจ้าของเป็นผู้นำทางจิตวิญญาณ พระ บ่หมายถึงหมู่ภิกษุสงฆ์นักบวชเด้อ อย่าไปหาเฮ็ด เขาเลยบ่ได้รับความจริง เขาเลยหาทางออกจากทุกข์บ่ได้เลย เขาเลยหาทางออกจากความเห็นแก่ตัว ออกจากความทุกข์ ออกจากสังสารวัฏอันนี้ เวียนว่ายตายเกิดที่นี่บ่ได้ เขาทุกข์เก่าๆ จั่งซั้นแล้ว ที่เฮาตำหนินี่คือตำหนิหมู่ภิกษุสงฆ์ที่พาเขาเฮ็ด ไปใบ้หวยใบ้เหย คือบ่บอกแม่มึงตรงๆ โลดเนาะ มันใบ้หาแม่มึงหยัง มึงคือบ่บอก ทะเลอะขึ้นหกโตโลด แม่นบ่ซั่น ทำทางงอกๆ แงกๆ จั่งซี้ จักคิ้วริ้วตาพร้อม โอ้ย ก็บอกเขาตรงๆ โลดแหม ถ้าแน่แหม แม่นบ่ซั่น มันมีหวยอยู่ทั่วโลกนี่ หวยอเมริกา ไปซื้อเอาเด้อนี่ โตนี้ หม่องขายอยู่หั่น อยู่หั่น อยู่หั่น เป็นผู้หญิงผู้ชายซื้อไว้ซั่นจั่งซี้ บอกเลยแหม แม่นบ่ซั่น พิสูจน์จั่งซี้นี่แหละเว้ย ถ้ามันแน่เนาะ หวยประเทศนั้น ประเทศนั้น ประเทศนั้น บอกเลย ไปซื้อเอาบัดนี้ หวย พวกเขามีเงินหรือหยังก็ขี่เครื่องบินไปซื้อก็ได้ตั๊ว หวยประเทศนี้มันออกงวดวันที่เท่านี้เท่านี้นี่ เอาแจ็คพอตแม่งทุกประเทศมันก็ได้ตั๊วเนาะ แน่ อันนี้มาหยัง โอ้ย พวกขี้ทูด พวกขี้ทูดขอทาน เพื่อนแล้ว โอ้ เว้าแม่งคักๆ อยู่เด้ พระพุทธเจ้าเฮาเพิ่นเสียสละเอาชีวิตเข้าแลก เข้าแลก มาทุกภพทุกชาติเด้ ชาติใดเพิ่นบ่เอาชีวิตเข้าแลก เพื่อเป็นคติตัวอย่างให้คนฮู้ แม่นบ่ล่ะ ยอมตาย ยอมตายเพราะผู้อื่นเด้ มันธรรมดาเด้ เพิ่นคือบ่ไปแต่สมัยพู้นกับพระพุทธเจ้าองค์ใดละ พระนทีปังกรพู้น พู้น พระพุทธ บ่แม่นพระองค์ที่ทำนายให้เด้ พู้น สมัยแต่เป็นนางอันวิสุทธิดาอิหยังพู้นเด้ แต่เพิ่นสิฟังคิดมาตามได้ล่ะ แต่ว่านี่บ่ปรารถนาอันนี้ อยากเป็นคืออ้าย อ้ายเพิ่น จักบ่ล่ะ จั่งซั้นตั๊ว อันมาอดเอาหยังกะด้อกะเดี้ยแท้เนาะ อดเอา ยอม จนได้เป็นผู้ชาย หลังจากเป็นผู้ชายนั้นมาแล้ว นั่นแหละ แต่ว่า 40 อสงไขยไหลมาเลย แค่ปรารถนาลึกๆ อยู่ในใจน่ะ 20 พุ้นเด้ แล้วจั่งมาอันนี้อีก โอ้ พอแฮงอยู่ แต่เว้าไปมันลึกล้ำโพดดอก อสงไขยยัง มันเพิ่นนับประมาณวันเดือนปีบ่ได้เนาะ แล้วนับชาติก็บ่ได้เด้ จั่งซั้นแหล้ว บัดนี้เขามาตัดลงซื่อๆ เด้ว่า สี่อสงไขยแสนกัป มันก่อนหน้านั้น พวกทานบารมีเฉยๆ ธรรมดา สละแค่อันอาหารจาระสโลก เครื่องนุ่งที่อยู่อาศัย เครื่องอำนวยความสะดวกสบายพวกนี้ 20 อสงไขยเด้ กว่าสิเลื่อนระดับขึ้นมาเป็นทานอุปปารมีได้บัดนี้ เริ่มสละของในกาย เลือดเนื้อดวงตาต่างๆ นี่ จนมาถึงขั้นปรมัตถะอีกเด้ ปรมัตถะหมายถึงชีวิตกูให้ได้ จักบ่ล่ะ ขนาดนั้นแล้ว บางชาติก็เกิดเป็นขันติวาทีดาบส เป็นผู้มีความอดทน บวชเป็นฤาษี มีคำที่น่ายกย่องสรรเสริญเลย ขันติวาทีคือคำเว้า ดาบสผู้นั้นเป็นผู้มีวาจาจริง วาจาอันเป็นสัตย์ สัจจะ เห็นไหม บ่แม่นสัตว์นรกเด้ สัจจะ เป็นวาจา เป็นผู้มีวาจาตามความเป็นจริง เพิ่นบำเพ็ญเพียรมา บัดนี้เพิ่นแค่ว่า สิมาเอาเกลือไปดองหมากส้มม่อซื่อๆ ดอก ก็เลยมาอยู่ในอุทยานอันหนึ่ง บัดนี้คนเห็นเขาก็เลยไปกราบไปไหว้ พระราชาบักห่านั่น เมาเหล้าแน่ละ เห็นเขาไปกราบไปไหว้ ก็เลยว่า ฤาษีเจ้าบำเพ็ญเพื่อหยัง อ๋อ อดทน ความอดทนมีอานิสงส์แบบใด เป็นแบบใด ความอดทนมีอานิสงส์ทำให้เราน่ะทำอะไรก็สำเร็จได้ เป็นผู้ไม่โกรธ เป็นผู้ข่มความคิดเห็นต่างๆ เป็นผู้ปลอดภัย อิหยังก็ว่าไป ถ้างั้นเราจะทดลองดู เอาแส้มาตี 100 ครั้ง เพิ่นโกรธไหม ดูสิว่าอานิสงส์แห่งขันตินี่ มันจะโกรธไหม ก็ไม่โกรธ นั่น ขอให้ท่านจงมีความสุขเถิด เบิ่งดู กูบ่ได้แล้ว ถ้าสิมาตีกูทีเดียว กูจะฟาดแม่มึงก่อนแหละกู มีปืนยิงกูก็ยิงเด้เดี๋ยวนี้ สู้บ่ได้กูก็กอดกัดเอาทีหนึ่งก็เอา บ่ได้แม่นผู้นั้นเด้เนาะ บ่แม่นพุทธเจ้า เขาพ่อตีนทังแล้วได้กูก็ทังแม่งโลดเด้เนาะ จั่งซั้นแหล้ว ตี 100 เทื่อก็บ่โกรธ มันสูนกว่าเก่าแม้ขนาดว่าขอท่านจงมีความสุขเถิดแหม เพิ่นอวยพรให้เสยเด้ เอาดาบมาก็ฟันคอเฒ่า โกรธไหมก็บ่ ฟันข้อแข้งฟันขาขึ้นมาเลย จนมาฟันท้องนะ ดูสิอานิสงส์แห่งขันติ อดได้ส่ำใดแล้วนี่นะ ก็บ่โกรธอีก จนว่าฟันคอขาด ตายซ้ำ ขนาดนั้น ก่อนที่สิตายยังว่า ขอให้ท่านจงมีความสุข ความสุขเถิด มึงนั่นนี่ ไปเกิดอยู่พรหมโลกพุ้นเด้ล่ะ จั่งซั้นแล้ว ขันติวาทีดาบส นั่นเลยเอิ้นว่าเสียสละชีวิต ทั้งมีความเพียรพยายาม ทั้งมีความอดทน แล้วก็เอาสละชีวิตให้พวกเฮาเนี่ยเบิ่งเป็นตัวอย่าง ตายด้วยความเจ็บความปวดนี่ มันเป็นหยังคือไปพรหมโลกได้ เพราะมันอยู่ที่ใจ ใจบ่มีความโกรธ บ่น้อมไปทางลำเอียง บ่มีอคติ จักบ่นี่ นั่นแหละ ให้เห็นคุณค่าตัวนี้ บาดนี้ นี่ขนาดเพิ่นหลาย ที่เพิ่นสละมาเรื่อยๆ พวกบวชก็จ่อเข้ามา จักวิเศษโลด เนาะ จักมีหูทิพย์ จักมีตาทิพย์ จักไปบุยๆ บ่ายๆ แล้ว นั่นแล้ว อีหลีนั่นแล้ว บุยบ่ายหาโคตรพ่อโคตรแม่ บอก คนมันหังทุกข์อยู่แล้ว คนมันอยากรวย คนอยากได้นั่นได้นี่ เว้านั่นเว้านี่ขึ้นแน่ มันแล่นโฮใส่แล้วเด้ เลยพาเขาไปทุกข์เก่าๆ ไปหนักเก่าๆ เนาะ พัฒนา แต่ว่าถ้าผู้ใดเลิกได้ก็ให้เลิกเด้ เด็ดขาดไปเลยก็จบดอก เปลี่ยนตัวใหม่ ตัวพาเขาผิด แล้วก็พาเขาถูกเอาตัวบัดนี้ เห็นบ่ซั่น พาเขา แต่ตัวเองถูกมาแล้ว ผู้อื่นสิบ่นำมาก็ซ่างตั๊ว เอาตัวเองให้รอด เพราะเรื่องธรรมะเนี่ย การเข้าไปถึงความจริงได้นี่ เป็นเรื่องเฉพาะตนเด้ มันเป็นปัจจัตตังเวทิตาโพวิญญูหิ จริงๆ เด้ มันบ่แม่นเรื่องสิถ่ายทอดให้ผู้อื่นได้ง่ายๆ เด้ พระพุทธเจ้าเพิ่นก็ยังเว้าเอาเอง อัคคาตโรตถาคโต แม้เราตถาคตก็เป็นแต่เพียงผู้บอกทางเท่านั้นเด้ เฮาก็มาบอกทางต่อซื่อๆ เด้ บ่แม่นว่าเฮาสิเฮ็ดทางให้ได้ หรือว่าเฮาสิดึงผู้นั้นดึงผู้นี้ เสกให้คนไปหั้นไปนี่ได้เด้ แต่เนี่ย ทั้งเว้า มีแต่ด่าล่ะวะ ส่วนมากอยู่นี่ บ่ค่อยย่องแม่งไผดอก หังอยู่ใกล้หังถืกด่าคัก จะคิดได้ว่าไผมีเส้นมีสาย มันพอแฮงแล้วเด้ พวกอยู่ใกล้ แล้ว บ่มีความละอายแก่ใจหยังเลย หลอกลวงเอาเงินเขา แม่นบ่ล่ะ บ่มีอีหลีเด้ บัดทำท่าคำสอน ไผเว้าจั่งใดก็ซ่างเขา เฮาเฮ็ดดี ว่าซั่น ไปตั๋วเอาเงินเขาแหมเนาะ แล้วมันคุ้มครองแต่ของนั่นได้ ของคือเฒ่าบุ แต่ของคือป่วยบุเนาะ รุ่นรวยจั่งซั่นรวยจั่งซี้ โอ้ย เขาทุกข์หาเงินหาอยู่หากินเลี้ยงครอบครัว คือดังไปตั๋วเอาเงินเขาซ้ำเนาะ ส่วนคฤหัสถ์พวกบ่ได้บวชนั่นน่ะ มันเป็นอาชีพเด้อ เฮาบ่ได้ว่าให้เด้อพวกนั้น หมอผีหมอสางหมอนางไม้ หรือว่าคนทั่วไปทั้งหลายแหล่นั่น เฮาบ่ได้ว่าให้เด้ มันเป็นอาชีพ คือหมอดูนั่นแหละ แม่นบ่ล่ะ อาชีพหมอดู แต่ว่าถ้าหมู่ภิกษุนักบวชมาเฮ็ดแล้วนั่น มันมิจฉาชีพแล้ว มันแม่นอาชีพ มันก็เป็นมิจฉาอาชีโวตัวนั้น แม่นบ่ซั่น หมู่ภิกษุนักบวชทั้งหลายก็บิณฑบาตเลี้ยงตัวเองด้วยปลีแข้งแห่งตนตั๊ว ขอได้ก็ได้ บ่ได้ก็ซ่างก็แล้วไปตั๊ว กินแมงใบไม้ใบไหล กินอากาศไปก็ได้ตั๊วเนาะ ว่าให้ผู้ใดทรงฌานเป็นก็อาหารทิพย์มีอยู่เด้ล่ะ กินอาการปีตินี่เด้ อาหารแห่งหมู่พรหมทั้งหลายก็ปีตินี่เด้ ก็จั่งซั่นตั๊ว มันหิวแฮงก็กัดแฮ่นกินแม่นเปลือกไม้นำมื้อนั้นก็แล้วดอก เอาเว้าความจริงเด้ แต่ของก็เฮ็ดมาบ่แฮงแล้วแหม โอ้ย น้ำต้นกล้วยมันฝาดปานใดก็ โอ้ย หวานเนาะ ผู้ใดบ่เคยกินนำอย่ามาว่าเด้อ ว่าแนวนั้นแนวนี้นะ คนมันสิตาย มันหิว มันสแต็กเข้าไป มันหวานโลดเด้ แหดคอปานใดมันก็บ่แหดเด้ มีแฮงขึ้นมาโลดเด้ กินหมากคอแล่นเมาเซอยู่ว่าซั่น โอ้ เอาหยังแก้เด้อ เสือสิไปหาใบส้มลมพ้อ บ่แฮงก็เด้ นั่นแหละ เฮ็ดมาก่อนเบิดนั่นแหละ อันเว้ามานี่ นั่นแหละ ถึงว่าหมู่ภิกษุนักบวชจะไปหาตั๋วเขา มันบ่มีดอกแนวขังๆ เขิงๆ นั่นน่ะ ถ้าผู้เขาเจ้าเป็นกุศโลบายอย่างหนึ่ง ให้ทำความเคารพน้อมพุทธเจ้า หรือให้ท่องอิติปิโส ก็มันก็เลยเอิ้นว่าใจมันมีที่ตั้ง จักบ่ล่ะ ระลึกถึงพระพุทธพระธรรมพระสงฆ์เด้อนี่ เอิ้นว่าใจมันมีที่ตั้ง บ่ได้ระลึกเพราะว่าให้มันรวยเด้ บ่ได้ระลึกเพราะว่าให้มันหายป่วย บ่ได้ระลึกแบบนั้น ระลึกเพื่อให้จิตเป็นหนึ่งมั่ง ที่ตั้งมั่ง เพื่อให้เห็นความคิดเจ้าของนั่นแหละ เอา ฉะนั้นก็เรื่องปฏิบัติธรรมนี่เป็นเรื่องเฉพาะตนเด้อ เวลาเฮาเกิดอาการปีติต่างๆ เกิดขึ้น มันทอดให้กันบ่ได้เด้ นี่แค่ของหยาบๆ หนึ่งเด้ อันที่เว้ามานี่ อุ้ย สั่นแบบนั้น โยกแบบนี้ นิ่มนวลแบบนี้ ร่างกายผึ่งแบบนี้ ยืดขึ้นทั้งฟ้าแบบนี้ เป็นแบบนี้ บัดมันทอดให้กันบ่ได้เด้นั่นน่ะ บ่ซั่นสิว่ามันปัจจัตตังคักๆ เด้ มันเป็นสิ่งที่เฮารู้เฉพาะเฮาเอง บัดนี้ผู้ไปรู้เหมือนกันมันบ่เถียงเด้ นอกจากบ่เหมือนมันจั่งเถียง เข้าใจบ่นี่ ถ้าเหมือนกันแล้วบ่เถียงดอก ซั่นล่ะ รสแห่งธรรม หรือความศิวิไลแห่งธรรมต่างๆ ที่พวกเฮาฮู้ พวกเฮาเห็น ความจริงต่างๆ ที่พวกเฮาฮู้ เฮาเห็น เอิ้นว่ารสและความศิวิไลแห่งธรรมทั้งหลาย มันเป็นปัจจัตตัง ภาวนาไป เกิดเห็นนั่นเห็นนี่ไปจั่งซี้ มันก็เอาให้ผู้อื่นเบิ่งนำบ่ได้ แม่นบ่ซั่น คือเว้าเรื่องเทวดาอินทร์พรหม เรื่องนรกบ้าง เรื่องสวรรค์บ้าง เรื่องพวกคนธรรพ์มั่ง กุมภัณฑ์มั่ง ต่างๆ นานานี่แหละ มันก็ดึงออกมาให้ไผเบิ่งบ่ได้เด้ เว้าก็เว้าพอจักหน่อย พอคร่าวๆ หนึ่งเด้ เท่านั้นแหละ บ่ได้ไปจริงไปจังอิหยังกับมันดอก เพราะมันเห็นจริงๆ นั่นแหละ แต่มันบ่จริงดอก งงบ่ เห็นจริงๆ แต่มันบ่จริงดอก ก็ซั่นก็พิสูจน์ให้ เอามาให้ผู้อื่นเห็นนำติ แม่นบ่ซั่น ก็จั่งซั่นตั๊ว เห็นก็แค่นั้นแหละ ได้ยินก็แค่นั้นแหละ มีแต่ของเกิดของดับ บ่ควรจะไปถือเอาหยังจักอย่างดอก นั่นแหละ ขนาดเทวดาอินทร์พรหมทั้งหลายเขาก็ยังบ่ดลบันดาลหยังให้เฮาได้ บัดนี้ในตำราคือมีก็ว่าอีกล่ะ ก็เจ้าของเฮ็ดไว้เด้นั่นน่ะ รู้จักบ่ล่ะ คือพระสีวลีจั่งซี้ เพิ่นเฮ็ดไว้ เพิ่นทานไว้เด้นั่นน่ะ บริวารของเพิ่นเองได้ดีนำเพิ่น เดินทางไปแต่ละโยชน์แต่ละโยชน์ มีหม่องพักที่เป็นที่สัปปายะสักสุขสบายเบิดนั่นแหละ ก็เพิ่นเฮ็ดไว้ บ่แม่นอยู่ซื่อๆ สิไปขอให้เขามาเด้ เจ้าของอยากได้ใจสิขาด ตัณหาของเจ้าของเอง เร่าร้อนเจ้าของเอง ไปเร่งรัดเทวดา เจ้าของบ่เฮ็ดไว้ เฮ็ดจั่งใดมันสิได้เนาะ นี่แหละคือเฮาเฮ็ดอยู่นี่เนี่ย ถ้าบ่เฮ็ดไว้มันสิได้บ่ สร้างมัน 11 12 วัดแล้วเด้ อันโดยตัวลำพังตนเองนี่ อันนี้สร้างตอนมาบวชยังบ่ทันได้น่าภูมิใจเท่ากับตอนบ่ทันบวชเด้ โดยลำพังตนเองเลยบ่น่าเชื่อ แม่นบ่ อันนี้เฮาอาศัยผ้าเหลืองเพิ่นเด้ เนาะ แล้วพวกภิกษุนักบวชทั้งหลาย อย่าไปอวดอ้างโตได้ว่าเจ้าของอันวิเศษ จักว่าล่ะ เขาเคารพนับถือพระพุทธเจ้าพุ้นเด้ เขาไหว้เขาพระพุทธธรรมสงฆ์พุ้นเด้ เขาบ่ได้ไหว้เฮาเด้ จักว่าล่ะ จั่งซั้นแล้ว แหละ หาเจ้าของให้มันเห็น โอ้ บ่เข้าใจอีกแหละเนาะ ก็ว่าหาเจ้าของ โอ้ย มันปึกมันหยาบคักปานนี้ ขนาดเอาแนวสวกสมองอยู่ปานนี้ก็ยังบ่มีสมองอยู่ เนาะ ตาสิน ถ้าว่าบ่มีสมองต้องตาสิน ตาสินจ่อยๆ พวกบ่มีสมองดอกพวกนี้ แหละ ให้มันเห็นว่าเจ้าของกำลังเป็นทุกข์กับหยัง เห็น แล้ววิธีปฏิบัติทั้งเบิดนี่ ตอนนี้เฮาเอาแค่อานาปานสติ ลมหายใจอย่างเดียว ฮู้หยังเห็นหยัง บ่จำเป็นต้องไปสงสัยอะไรคำตอบมันดอก ตัดด้วยลม ตัดด้วยลมอย่างเดียวโลด ความสงสัยแล้วพาพวกเจ้าไปเกิดใหม่ จักบ่ล่ะ ท่านแหละ ได้คำตอบมาแล้ว มันเป็นหยังดัดนี่ ว่าแท็กซี่ อันนี้คือหยัง แม่นบ่ซั่น อ๋อ อันสมาบัติตัวนี้เป็นนี่ เป็นนี่นะ สงสัยอันอื่นอีกคือเก่าเนาะ คือหยังกะซ่างหัวมันตัว จะไปหาซื่อมันแหมเนาะ ให้มันแค่ผ่าน ผ่าน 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 นั่นแหละ ว่า แล้วก็เฮาปฏิบัตินี่บ่ได้เอาหยังพร้อมเด้ บ่ได้เอาหยัง บ่ได้เป็นหยังพร้อม ถ้าว่าเอาหยังบ่เป็นหยังแล้ว จำเป็นอยู่บ่ต้องไปหาซื่อมัน จำเป็นอยู่บ่ต้องหาผลกับมัน มรรคเป็นต้น ผลมันก็อยู่ในมรรค จักบ่ล่ะ ถ้ากันเว้าคำหลวงปู่ดูลย์ จิตเห็นจิตเป็นมรรค ผลอันเกิดจากจิตเห็นจิตเป็นนิโรธ เนาะ เจ้าของเห็นจักเทื่อหรือยังนี่ เนาะ เห็นความคิดเจ้าของดับบึบจักเทื่อหรือยัง ดับนั่นก็ยังบ่ให้เข้าใจว่าดับ พุ้นน่ะ นี่ธรรมดาบ่ เลยดับนั่นเข้าไปอีก โอ้ย เว้าเรื่องอรหันต์มันจะได้ไปเข้าใจ ออกไปนี่จักหน่อยก็คอกๆ แคกๆ เนาะ แต่ย่างออกสวนกันนี่ ยังเถียงกันไปนำทาง บ่ได้เกิบกูไปไส มันอีห่านั่นล่ะ ไปละเด้นี่ เอาอยู่นี่ละ ว่าแต่ไกลดอก พวกแม่ชีแล้วมันซี้กันเด้อบุ แย่กัน เขาเดียวกันดึงคนนั้นมา เนาะ ผู้ใดต้มมาม่ากินอยู่ เอามาแล้วบ่เครื่องครัว หรือเอาไปใหม่แล้ว สรุปรวมทั้งเบิด ทุกอย่างตัดด้วยลมหายใจ ผู้ใดเห็นลมหายใจโดยบ่มีอย่างอื่นปน นั่นแหละ เห็นนั่นเห็นนี่สิไปสงสัยถามซื่อมันหยัง อานิสงส์หยัง ก็ยังว่าบ่เอาหยัง บ่เป็นหยังแหมเนาะ ว่าสิไปเห็นความคิดได้ เห็นบ่นี่ บ่ธรรมดาเด้ ความคิดก็อยู่ความคิด มื้อเช้านี่ก็เทศน์อยู่เด้ เรื่องอันมื้อนี้หังละเอียดตัวเนาะ เรื่องพระอรหันต์เพิ่นดับหยัง ดับขันธ์ห้าหนึ่งเด้ เพิ่นรู้เรื่องขันธ์ห้านี่หนึ่งเด้ เพิ่นบ่ได้ไปขันธ์แปดเด้ เนาะ ตัดสินว่าเด้ เพิ่นว่าขันธ์แปดเด้ รูปก็เป็นของบ่เที่ยง บ่จีรังยั่งยืน เกิดแล้วก็ดับ หมายถึงร่างกายนี่แหละ โอ้ย ของหยาบๆ นึงเด้ ซ้ำมื้อนี้เฮาบ่ได้สะออนเด้ เวทนา สัญญา สังขาร วิญญาณ กับความรู้สึกตัวเดียวนี่แหละ ถ้าพวกเจ้ายังมีความรู้สึกในความพอใจหรือบ่พอใจ พวกเจ้าก็ไปเกิด เฮ็ดจั่งใดมันสิบ่มีความพอใจหรือบ่พอใจ ก็ลมหายใจพวกเจ้าเองนั่นแหละ อยู่แต่กับลมแหละ เกิดหยังขึ้นกลับมาลม เกิดหยังขึ้นกลับมาลม ก็ยังบอกตลอดอยู่ พวกเจ้าสิส่งความคิดไปหาเหตุหาผลหยังกับมัน แม่นบ่ล่ะ หยุดเหตุมันก็บ่มีผลตัว ยังว่าบ่เอาหยัง บ่เอาหยังแล้วก็บ่เป็นหยัง สิเอาหยัง สิเอาไปหยัง เอาไปตายคือเก่าแหละเนาะ พวกคนทั้งโลกก็คือกัน สุจะรังแกข่มเหงกันหลาย ภาษาเกิดมาหากินซ้ำตายเนาะ แล้วเถียงกันอันนั้นอันนี้ เถียงแล้วก็ตายไปตายมันก็ไปเกิดใส่กันใหม่อีก จั่งซั้นแล้ว เอ้า สมาทาน